เนาะ สิเอาอิหยังมาใส่ให้นี่บ่ บ่ได้เห็นหุงเห็นเฮือง เฮ็ดได้สิมีชีวิตอยู่บ่ มานี่ ติ๊กติ๊ก มายืนอยู่ขี้หมูนี่กินได้แต่น้ำ โพดว่ายุงว่าหินกิน ตก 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 โอ้ย อีเฒ่าซ้ำมา ตก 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 จะถึงแล้ว จักหน่วย พี่น้องเอ้ย เขาสิให้เบิ่งไข่ไก่ ไข่นำกันละกะ อังลูกอ่ะ ไข่อยู่ไก่แม่นี่ เบิ่งแหน่ มันสิจักหน่วย อันนี้นะ ฟักผู้เดียว ข้อยไปออกหมดนี่นะ สิบ่ 30 พุ้นบ่พี่น้อง เด้อ เขาสิ มันเหลือเกิน ตะกี้ว่านางแจ้มาไข่ อีห่ำ 5 10 15 20 25 ป๊าด 30 หน่วย 30 ยังแจ๋ว นี่ขังแดดให้นางก่อน โหดโทบักโมบักแตง ฟักให้มันออกมันหมด แล้วฉันจะเอาไปขังเลี้ยงดีๆ 30 ใบ ครับ สวัสดีตอนเย็นๆ แล้วกันพี่น้องเอ้ย ให้พญาคันไปซื้อสังกะสีแผ่นหนึ่งอะ มาใส่ในหลังคานั่นแหละพี่น้องเอ้ย นี่นะ กงๆ อยู่นะ แผ่นหนึ่งสังกะสีนี่ก็โอ้ย จนมันแรงจอมคอมเลยแหละ สิมายื่นให้เพิ่นก็สิไปเข้า สิไปทางใดนี่ สิออกไปทางใด ทางตรงสภาพนี่นะพี่น้องเอ้ย สังกะสีมันขาดออก สิเอามาใส่ไปสักกันสักแผ่นหนึ่ง แต่ว่าสังกะสีน่ะก็มันเมิดคุณภาพหมดเลยแหละพี่น้องเอ้ย พวกนี้ผม นี่เนาะนี่มันเริ่มมันสอดแล้ว มันหลายปี แต่ปลูกบ้านหลังนี้มา มันสิบ่จะฮอด 20 ปีแล้วมั้ง ก็โดนเติบแล้วนะ แต่สมัยเจซีไปทำงานกรุงเทพ บ้านหลังนี้ แต่ว่าซื้อบ้านเขาปลูก เขาบ่ทันได้ขึ้นอยู่ดอก ของหลานนี่แหละ เขาประชุม เขาขาย 50,000 งานหลังนี้นะพี่น้อง แต่ว่าเมื่อก่อนมันเป็นเสาไม้หมดแล้ว เสาปูนมาเปลี่ยนใส่ใหม่เลยนะ คันคิดแต่อันเฮ็ดบ้านปูนตั้งแต่แรกแล้วก็ดี เพราะว่าเครื่องไม้มันน่ะก็บ่ได้งาม มันได้นะ มันงามแต่เสา เพราะแป้นแอ้มแป้นหยังมันน่ะก็บ่ได้ค่อยดีดอก เทิงนี่มันแบบขี้ฝุ่นซะเหลือเกินพี่น้อง นะ เอาเสื่อน้ำมันมาปูไว้กับพอปกขี้ฝุ่นซื่อๆ นะพี่น้อง เดี๋ยว มันถึงบ่ล่ะ โยนลงรถใช่ โอ้ย ได้เงินเดี๋ยวมาเปลี่ยนออกมันเมิดในสังกะสี หัวตัวเองเขาก็อันนั้น สิบ่ได้กลับหัวกลับหางบ่ เบิ่งแนว โอ้ย อยากใหญ่ก็เต็มที่ โอ้ย สภาพเฮือนล่ะ เหนื่อยเด้อพี่น้องเอ้ย คันแม่นรื้อออกไม้ฟ้าเชอร่า แอ้มก็สิ อันนั้นก็นี่อยู่ดอก ตีฟงตีฝ้าใส่ เพราะมันบ่ขี้ฝุ่นหัก แต่ว่ามันบ่ได้มีคนอยู่อะพี่น้องเอ้ย มันได้เงินก็อยากเปลี่ยนแต่สังกะสีนี่แหล้ว เปลี่ยนแต่สังกะสี ระวังเด้อ ต้องล้มเด้อ สังกะสีมาเปลี่ยน มันถืกมันอยู่บ่ มันสิบ่ได้ โอ้ โอ้ เหลื่อม ปล่อยเด้อ มันก็ล้ม มันก็เอา แก้ขัดไปก่อน สิบ่เอามาเปลี่ยนก็ได้ หลังเฮือนก็ขาดโป่งๆ อยู่ อยากอายเขาว่าเข้ามา นี่ก็สิได้ขึ้นมากวาดมาทำความสะอาดอยู่นี่ โอ้ อยากยงอยากใหญ่เต็ม นี่หยังดอกโบเบพี่น้อง ก็ทางเทิงมีแต่ฝุ่น กวาดแต่ยามวันพระ เดี๋ยวเบิ่ง ว่าแนวใดซะ สิบ่ให้สังกะสีแดงจึ่งขึ่ง ปกติสิเป็นสีขาวเนาะ โอ้ แต่ว่าอันนี้แดง สิก่ายให้พ่อใหญ่คันลงได้บ่พี่น้องเอ้ย สิลงได้บ่ มันสิบ่รูอื้อบ่ ลงแล้วเพิ่นสิลงยาก เมื่อไรเราจะมีบ้านหลังใหม่เหมือนเขา หลังเก่าๆ หลังคาก็รั่ว หลังคาเรือนรูรั่ว ข้างหัวเตียงนี้ จักรยานยี่แก่ ที่พ่อปั่นยี่ห้อลบเลือน น้องอ้อนวอนขอ ซักติบข้าวติบเครื่องไว้ กระติบกระติบ ติบข้าวใหญ่ให้ใส่ข้าวสองอัน แต่ว่าอันนี้เสร็จงานแล้วก็ให้อันแม่เพิ่นเอาลงโรงพยาบาล เพราะลูกชายเพิ่นซื้ออันหนึ่ง อันนี้ของเจสซี่ซื้อไว้ตั้งแต่หลายปี อันนี้ 1,500 นะคะ อันนี้ 1,200 กระติบกระติบ เช้านี้ก็มาซื้อของเตรียมไว้กับยายนี ซื้อพวกแก้วน้ำพลาสติก แล้วก็พวกกระดาษกระเดิด โอ้ย อาหารข้าน้อยก็จะเบิดอีกแล้ว ช่วงนี้หมูมันใหญ่มันกินหลาย แป๊บเดียว 20 กระสอบก็ได้ ฝันเอาไว้ที่ปลายฟ้า แล้วละเอิ้นเด้อ เตรียมไว้ นี่ก็พริก มื้ออื่นเฮากะสิอัน ขั่วบักพริก ขั่วบักข้าวขั่ว พี่น้องเอ้ย กระเทียม พวกไอ้ อันนี้เอาไว้โคลนลาบนะคะ ไม้จิ้มฟัน ดีสำเร็จ กระทุงน้องยงนางยาง เพื่อว่าผูกห่อผูกหยัง สะดอกว่า แต่ว่าพวกผงชูรส น้ำปูน้ำปลา ให้ยายตูนเอามา ถนนหนทางก็นี่แหละจ้า พี่น้องเอ้ย สิมาฮอดหน้าบ้านเจสีแล้ว วันที่ 27 เพิ่นว่าสิให้แล้ว แล้วก็วันที่ 28 ก็พอดี บ้านเจสีเลยนะคะ น้องมืด น้องมืดสุดหล่อ นี่แหละจ้ะพี่น้องเอ้ย ห้องก็ฮอดหัน ยังอีก มื้ออื่น มื้ออื่นก็สุดที่ตั้งไว้มั้ง มื้ออื่นนี่นะสิสุด แล้วก็อาจสิเฮ็ดออกมาฮอดนี่ละ เลยกอไผ่ต้นนี้ไปเนี่ย ตรงนี้ไปนะพี่น้อง แต่ก็บ่ได้ฮอดสามแยกกึกดอกค่ะ ส่วนทางนั้นก็รอต่อไปนะคะ ไม่รู้ว่าชาติไหน แต่ต้องรอต่อไป เมื่อบัดเราลงให้เราลงข้างนั่นดอก มันสิเทิงอยู่บ่ว่ากระไดนะ สีบ้านค่ะ สีบ้านข้อยกะถลอกปอกเปิกเอาเบิดเลยพี่น้องเอ้ย จะแม่นบ่ทนบ่ทาน มันร้าวหมดเลยนะคะ มีแต่รอยร้าว ตะกี้ว่ามันสูงอยู่ บัดคุมื้อนี่ต่ำ ตรงนี้ก็จะเป็นห้องนอนนางสีนะคะ โอ้ย โคล่านี่ไง โคล่าสวัสดีครับ FC บอกว่าไม่เห็นโคล่า เอาไปปล่อยวัดหรือยัง ไม่ปล่อยนะจ้า ไม่ปล่อยนะคะ ถึงว่าฮ้ายกะแพงอยู่นี่นะ ใช้บ่าวน้ำว่าสิมาหา บ่าวน้ำว่าคิดฮอดโคล่า เอ้อ ขี้คร้าน ขี้คร้าน ไล่งัวกะบ่ได้ บัดสิเห่าน่ะไปเห่าผ้ายางผ้าตังปิว บักหมามึงเอ้ย นอน มานอนอยู่หน้าบ้าน ก็จะทำความสะอาด ความสะอาด โอ้ย เบิ่งนะ มัน อันนี้ไปเบิด น้องเอ้ย ไปเบิด สีก็ถลอกปอกเปิก มันหลุดแปะแอดแลดใส่กันค่ะเบิดเลย ระหว่างทาง อ้ายมีความสุขหลาย โอ้ย เจ็บตาเด้พี่น้องเอ้ย สั่งเด้ โอ้ย น้ำก็ตรงนี้นะมันขังพี่น้องเอ้ย ให้เขาเจ้าเฮ็ดทางแล้ว แล้วจั่งสิได้ปล่อยให้มันลงนี่ น้ำจนอันนี้ ส่วนทางนี้ก็เป็นหมู่จูบสูบอยู่ หมู่จูบสูบอยู่ เฮือนก็เฮือนแบบต่อเติมออกไปเรื่อยๆ แล้วเป็นอันบ่ได้งามแล้ว มันต่ำทุกอย่างก็ได้ ไม่ต้องมาฟักนำกัน ทำไมจะชอบฟักใส่นำกันฮะ เงียบ เงียบ โอ้ย อันนี้ไข่กี่ใบ ไข่นำกันได้พี่น้อง แบ่งเอาเลยได้นี่นะ เบิ่งลูกเบิ่ง 2 4 6 8 10 12 14 16 18 20 24 25 หน่วย อันนี้ก็ 10 กว่าหน่วย แบ่งออกมาให้ในนี้ฟัก ไข่มันใบบ่ใหญ่เนาะ 20 กว่าหน่วยก็คือว่าไม่เยอะ ไม่เยอะ ในกอไผ่ก็มีนะจ๊ะ โคละ มึงอย่ามาหาอันนี้เด้อ เป็ดข่อยก็เริ่มหาฮังแล้วนี่ สิไปไสหั่น สิไปไส ไปหาเล่นกองขี้ดินทรายครับบ่ ในนี่นี่ก็มีจ้ะ จักสิว่าจักหน่วย ข้างในพุ้น เพราะว่าไก่น่ะมัน ที่ว่ามันหลายนี่บ่แม่นว่าจ่งไว้พี่น้อง มันจับบ่ได้ อยากขายมันก็จับบ่ได้ มันก็เลยแตกสวดๆ อยู่ ส่วนเป็ดก็กำลังผสมพันธุ์กันอีกแล้วจ้ะ เพราะว่าขนมันหล่น มันฮ้องผสม ใกล้แล้วล่ะ นางอันนี้เลยสิไข่ก่อนหมู่ มาเขียดบ่ขมบ่จมอีหยัง ได้ไก่น้อย แม่มันจิก บ่แม่นลูกมันละ มันจิก จิกกันตาย เอาไว้ เข้าไปไว้ไม้ห่มนะเฮ้ย อย่าได้นั่นนะ กระต่านะ ไข่ห่มไว้ให้ข่อยแน่ โอ้ย นางอันนี้คือมาจนโยดแท้ ปีกหักกระโปรง ปิ๊บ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  แต่ไก่นี่มีแต่มดแต่แมง หินให้กิน จั่งใดบ่มีหม่องลงมาในทาง อิหยัง เออ เอาชั่วคราวซื่อๆ แหละ เอาซ้ำมันน่ะนะ มีเงินสิซื้อเปลี่ยนสังกะสีอันนั้นมาใส่มันเบิดนี่ เพราะมันเริ่มเบิดคุณภาพเลย สังกะสี SNK มาใส่ พัดลงแล้วพัดสิลง บ่อยากได้ มาย้อนขาลงข้างทั้งเฮือนหลังนี่เด้อ บัดลงน่ะเด้อ เจ้าก็ได้ ได้ไปก้ายให้ทางนี้ โอ้เย่ ไปตามคลิปหน้าก็แล้วกันจ้าพี่น้องค่ะ คลิปนี้ก็ไม่มีอะไรนะคะ เอาสังกะสีมาเปลี่ยนให้พญาคันเปลี่ยนให้ มองกับไปมาแล้วล่ะ ให้มันอยู่นี่แหละ เชียร์เอาอันกวดๆ อยู่หม่องนอนกะ ทั้งเทิงหัวดิ ทั้งเทิงนี่บ่เป็นตาอยู่นะคะ แล้วซ้ำๆ ถือหวยนะคะ เราค่อยอยู่บ้านใหม่กันนะจ๊ะ ไปตามคลิปหน้าพี่น้อง โอ้ เจ็บตาเด้อพวกนี้นี่นะ แดงพี่น้องเอ้ย เอายาหยอดตานำเบาเอื้อใส่แล้ว ยังแดงอยู่ เจ็บเด้